คงจะสงสัยบ่ได้ยินหลายวันในช่วงเวลาบ่าย 3 ก็ถ้าจะรวมแล้วก็บ่ได้ยินกั๋นตั้งแต่วันพัดมาละกั๋นเนาะ เพราะวันพัดนี้เป๋นตุ๊ลุงยอง วันพัดวันศุกร์บ่ได้ยิน แล้วก็วันเสาร์วันติ๊ดก็รายก๋านนี้บ่มี วันเสาร์วันติ๊ดนี้บ่มีรายก๋าน วันจันทร์ตะวาก็ซ้ำบ่ได้เข้ารายก๋าน รวมแล้วก็ประมาณ 4 วัน 4 วัน 5 วันเนาะ พัด ศุกร์ เสาร์ ติ๊ด จันทร์เนาะ ประมาณ 5 วันน่ะ ตี้บ่ได้ยินกั๋นในช่วงมะแลง แต่ตะเจ๊านี่ได้ยินกั๋นอยู่ เข้ารายก๋านเมื่อเจ๊า แต่บางคนเปิ้นบ่ได้ฟังเมื่อเจ๊า เปิ้นสะดวกฟังมะแลง เปิ้นก็ว่า โอ้ บ่ได้ยินเมินแล้วลู 5 วันน่ะ ก็ถูกต้องละ 5 วัน เพราะวันพัดวันศุกร์นี่เป๋นต้านชัยวัฒน์ วันเสาร์วันติ๊ดนี่รายก๋านบ่มี วันจันทร์ตะวาก็บ่ได้เข้ารายก๋าน ก็มาปะกั๋นเหียวันนี้ มาปะกั๋นแล้ว ก็ต้องขออนุโมทนากับสถานีวิทยุแต่ละตี้แต่ละแห่งทุกคลื่นทุกตี้ทุกสถานี ตี้เปิ้นได้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอบคุณตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ตี้ FM 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ฮับสัญญาณเป๋นประจ๋ำ เวลาบ่าย 3 เป๋นต้นไป เมืองฝางก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ได้เชื่อมสัญญาณ เกาะสัญญาณอยู่สามช่วงเวลา ช่วงเวลาแรกก็ตั้งแต่เจ๊ามาละ ตี 3 จ๋นเถิง 6 โมง แล้วก็ในช่วงเวลามะแลงก็บ่าย 3 จ๋นเถิงเวลา 5 โมงแลง เมื่อค่ำยามคืนก็ 2 ทุ่มเป๋นต้นไป อันนี้ญาติโยมต้านตังหลายตางเมืองฝางก็ได้ฟังกั๋นไปอย่างต่อเนื่อง ส่วนญาติโยมตี้ฟังตางแม่แจ่มก็ได้ฟังกั๋นแล้ว บ่าเดี่ยวนี้บ่าย 3 แต่ตี้ตางห้วยตองสักนี่วันนี้ก็ดักปิ้งเน่อ เนื่องจากว่าระบบอินเทอร์เน็ตขัดข้อง ก็หลายท่านหลายคนก็คงจะไหลวิทยุเซาะหาเหมือนกั๋น ต้องขออภัยกับญาติโยม มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เวลาผ่านไปญาติโยม 10 กว่านาทีละ บ่าเดี่ยวนี้ก็ 3 โมงกับ 12 นาที พระรัตนตรัยเป๋นตี้เปิ้งตี้ระลึกของเฮาต้านตังหลาย เป๋นตี้เปิ้งตี้ระลึกอย่างแต๊จริง สิ่งอื่นตี้จะเป๋นตี้เปิ้งตี้ระลึกของเฮานั้นเสมอเหมือนรัตนตรัยยิ่งกว่านี้บ่มีแถมแล้ว อย่างกำตี้เฮาว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เฮามีพระพุทธ พระธรรม พระสงฆ์เป๋นตี้เปิ้งเป๋นสรณะ องค์พระสัมมาสัมพุทธเจ้าของเฮา กว่าตี้พระองค์จะตรัสรู้เป๋นพระพุทธเจ้า แล้วนำกำสอนเหล่านั้นมาเผยแผ่หื้อเฮาตังหลายนี่ บ่ใจ้เรื่องสักเล็กสักน้อย บ่ใจ้เรื่องง่ายๆ ญาติโยมต้านสาธุชนตังหลาย ตี้ยังบ่เกยได้ยินได้ฟังพระธรรมกำสอนของพระพุทธเจ้า บางทีก็บ่ฮู้จักสรณะ บ่ฮู้จักตี้เปิ้งตี้แต๊ว่าคืออะหยัง อยู่ตี้ไหน จะเข้าเถิงได้โดยวิธีใด เมื่อบ่ได้ยินบ่ได้ฟังมา ก็จะไปยึดสิ่งตี้ตั๋วเองตี้บ่เกยปะบ่เกยหัน หรือว่าบางทีก็ไปยึดสิ่งตี้ตั๋วเองได้ยินได้ฟังมา เข้าใจ๋ว่าอันนั้นเป๋นตี้เปิ้งของตั๋วเอง จะทำหื้อตั๋วเองป๊นตุ๊กข์ ท่านผู้ฟังญาติโยม ถ้าเฮาเป๋นจาวพุทธตี้แต๊ กำว่าพุทธะ คือฮู้ตื่นแล้วก็เบิกบาน เวลาเฮาประสบปัญหา บางทีเฮาก็ล่นเข้าหาต้นไม้ใหญ่ ภูเขา จอมปลวก แม้กระทั่งสัตว์เดรัจฉานตี้พิก๋าน งัวห้าขา จักกิมสองหาง หมาสองหัว งัวห้าขา อันอย่างหมู่นี้เป๋นต้น แม้กระทั่งต้นไม้ ก็ปากั๋นไปกราบไปไหว้ไปปู๋จา เพราะเฮาบ่ฮู้จักว่าตี้เปิ้งตี้แต๊ สรณะตี้แต๊ตี้เปิ้งนั้นมีลักษณะอย่างใด มีคุณสมบัติอย่างใด อยู่ตี้ไหนกั๋นแต๊ เฮาจะเข้าเถิงด้วยวิธีใด บางทีเฮาก็ฉาบฉวย แต่เมื่อเฮาได้ยินได้ฟัง บางทีฟังธรรมะกั๋นมานักแต๊เน่อ บ่ได้ใจ๊สติพิจารณา มีอะหยังขึ้นมาแปลกๆ ใหม่ๆ หน้อย เฮาก็หลงไป ลู่กั๋นไป ลู่กั๋นไป นะ หลั่งไหลกั๋น พระสัทธรรมกำสอนของพระพุทธเจ้านี่กะ ศรัทธาญาติโยม สรณะตี้แต๊ คือพระแก้วเจ้าตังสามประก๋าน เป๋นตี้เปิ้งตี้ระลึกของเฮา บ่ได้อยู่ตี้ต๊องฟ้า ภูเขา ต้นไม้ บ่ได้อยู่ตี้สิ่งใด แต่อยู่ในตั๋วของเฮาเอง เข้าเถิงได้โดยวิธีก๋านตี้ปฏิบัติ เมื่อเข้าเถิงแล้ว เฮาจะมีความสุข และเฮาจะฮู้สึกว่าใจ๋ของเฮานั้นมีพลัง แต่อย่างว่านะ ญาติโยม มันต้องจักเขย่อกั๋นสักหน้อย บางทีกิเลสใฝ่ต่ำ โดยเฉพาะกิเลสตั๋วใหญ่ กิเลสตี้ตั๋วหยาบตี้สุด ก็คือโลภะ โทสะ โมหะ บางทีมาครอบงำใจ๋ เฮาก็ปากั๋นหลงใหลไป นึกว่าอันนั้นเป๋นตี้เปิ้ง ตี้จริงบ่ใจ้ ถ้าเฮามีรัตนตรัย มีตี้เปิ้งของเฮาแล้ว เฮาจะมีพลังใจ๋ตี้เข้มแข็ง เฮาจะหันว่าสิ่งต่างๆ เหล่านั้น บ่ใจ้ตี้เปิ้งตี้แต๊ของเฮา ตี้เฮาปากั๋นไปหลงใหลนั้น เพราะว่าเฮายังบ่เข้าเถิงกำว่าพุทธะตี้แต๊จริง เฮายังบ่เข้าเถิงกำว่ารัตนตรัย เมื่อเฮาเข้าเถิงรัตนตรัย ญาติโยม เฮาจะเปลี่ยนจากคนตี้บ่ฮู้มาเป๋นคนฮู้ จากผู้ตี้หลับมาเป๋นผู้ตี้ตื่น จากผู้ตี้มีความตุ๊กข์ก็มาเป๋นผู้ตี้มีความสุข มีจิตใจ๋เบิกบานสว่างไสวตลอดก๋างวันก๋างคืน อิ่มอกอิ่มใจ๋ จะอยู่ในป่า ป่าเขาลำเนาไพร หรือว่าอยู่ตี้ไหนก็แล้วแต่ ก็จะฮู้สึกว่าสดชื่นเป๋นสุข บ่หน้านิ้วคิ้วขมวด หลับเป๋นสุข ตื่นเป๋นสุข ยืนเดินนั่งนอนเป๋นสุข จะทำมาหากิ๋นอะหยังก็สุดแล้วแต่ ก็จะมีความสุขอยู่ตลอดเวลา แม้เป๋นคนตุ๊กข์คนยาก เป๋นตุ๊กตะ เมื่อเข้าเถิงรัตนตรัยแล้วก็ยังมีความสุข ในสมัยพุทธกาลญาติโยม มีมหาตุ๊กตะคนนึ่ง มหาตุ๊กตะนี่หมายความว่า ตุ๊กแต๊ตุ๊กว่าน่ะ ตุ๊กเหลือเปิ้นเหลือต้านน่ะ ศรัทธาญาติโยม มหาตุ๊กตะท่านนี้มีจื้อว่าสุปพุทธกุฏิ บ่ใจ้จื้ออันเดียวกั๋นกับ พระเจ้าสุปพุทธะ บ่ใจ้เน่อ อันนี้เป๋นจื้อของมหาตุกตะตี้เป๋นคนยากจ๋น มหาตุกตะคนนี้ต้องแอ่วขอทานขออาหารเปิ้นกิ๋นทุกวัน บ่เต้าแต่นั้นตั๋วเองก็ป่วยเป๋นโรคเรื้อนตวย วันนึ่งคนตังหลายเปิ้นมาประชุมรวมกั๋นเปื้อฟังธรรมจากพุทธเจ้า มหาตุกตะคนนี้ก็ไปอยู่ตวยเปิ้น ไปอยู่ศูนย์ตวยเปิ้น คนนัก ก็กึ๊ดว่า เออ เปิ้นมาอยู่ตวยกั๋นนี่ เปิ้นจะแจกทานก๊ะ เปิ้นจะตั้งโฮงทาน เปิ้นจะแจกอาหารเหียก๊ะ อย่างบ้านเฮายังมีก๋านมีงานตังวัดตังวาตึงมีลู่เนาะ เปิ้นตึงมีก๋านแจกโฮงทาน มหาตุกตะนี่ก็เกียมถุงเกียมหยังไป เออ แป๋ว่ามีตั้งแต่เดิม เกียมไปใส่เปิ้นแจกทาน เขาก็ไปตี้หั้น หวังใจ๋ว่าจะได้ฮับก๋านแจกอาหารพ่อง แล้ววันนั้นบุญเก่าตี้เกยทำมาในอดีต ก็ส่งผลปอดี ก็เยียะหื้อได้หันพระพุทธเจ้า เถิงเวลาพุทธเจ้าเสด็จมา ก็ฮู้สึกว่า โอ้ ใค่ฟังธรรมแต๊เน่อเนาะ ใค่ฟังธรรมเหียแต๊เน่อ ลืมเรื่องความหิวอาหารไปเสีย แต่ก็อินดูตั๋วเก่า อินดูตั๋วเก่าตี้ตั๋วเองเป๋นโรคเรื้อน จะเข้าไปท่ามก๋างคนตังหลายก็อายตั๋วเอง กั๋วเปิ้นจะว่า ก็เลยไปแอบฟังธรรมอยู่สุดท้าย ป๋ายแถวปู้นเลย ขอบปู้นเลย นะ จะมาอยู่ตังหน้าก็อายอี้นะ พระพุทธเจ้าพระองค์ก็เริ่มแสดงธรรม เมื่อมหาตุกตะนี้ได้ฟังธรรมไปก็ป่อยจิตไปต๋ามกระแสธรรมก็เกิดศรัทธา บ่ากองเกิดศรัทธาก็ลงมือปฏิบัติไปพร้อมกั๋นเลย ฟังธรรมไปตวย ปฏิบัติไปตวยในคราวเดียวกั๋น เหมือนเฮาเคี้ยวกิ๋นอาหาร ได้ฮับรสอาหาร เหมือนเดียวกั๋น ในรสแห่งพระธรรมเตสนาของพุทธเจ้า เมื่อจบก๋านเตสน์เตสนา ตุกตะนี่เป๋นโสดาบัน ป้อแม่ศรัทธา โอ้ บรรลุเป๋นโสดาบัน ขอเข้าเถิงรัตนตรัย แม้ภายนอกตั๋วเองจะยากจน แต่ภายในนั้นเต๋มไปด้วยอริยทรัพย์ มีความสุข แน่นิ่ง บ่หวั่นไหว บ่คลอนแคลน ศรัทธามั่นคง ศรัทธามั่นคงเลื่อมใสในรัตนตรัยอย่างเต๋มเปี่ยม บ่เหมือนหมู่เฮาเจ้าข้าเนาะ อย่างหมู่เฮาเจ้าข้าบ่าเดี่ยวนี้ เป๋นศรัทธาดอกไม้ไหว เป๋นศรัทธาหัวเต่า เนาะ คือผุดๆ โผล่ๆ ไหลไปไหลมา เอนไปเอนมา ศรัทธาสาทวด ลูกฉันบวชฉันจึงศรัทธา ศรัทธาสาถึก ลูกฉันสึกฉันไม่ศรัทธา ศรัทธาสาโทยขอหวยได้ ฉันจึงศรัทธา อันเนี้ยเรียกว่าศรัทธาหัวเต่า ศรัทธาดอกไม้ไหว บ่ได้เป๋นศรัทธามั่นคงก๋านตุกตะคนนี้ เมื่อตุกตะคนนี้ได้ฟังธรรมแล้วเกิดความปลื้มปีติในรัตนตรัย โอ้ ใค่ไปไหว้ไปสาพุทธเจ้า ตั๋วเองก็ปลื้มใจ๋อยู่แล้ว ได้ฟังธรรมอยู่แล้ว ปีติเกิด แต่ก็บ่สามารถตี้จะฝ่าฝูงคนตังหลาย เพราะว่าคนไปนั่งฟังธรรมนัก ญาติโยม จะกุลีกุจอเข้าไปก็อายหื้อเปิ้นเนาะ ฉะนั้น ตุกตะนี่ก็เลย เปิ้นฟังธรรมกั๋นตี้ลานหลวงหั้น ก็ไปเข้าวิหาร ในขณะนั้นเวลาคนตังหลาย หมดเวลาเขาก็ปิ๊กกั๋นหมดแล้วนะ ทยอยปิ๊กกั๋น เพราะว่าเวลาหมดแล้ว เปิ้นก็ทยอยปิ๊กกั๋น หมดเวลาแล้วอี้เนาะ มหาตุกตะนี่ก็เข้าไปวิหาร ในขณะนั้น ต๊าวสักกะเทวราชพญาอินทร์ต้องก๋านจะทดลองใจ๋ว่า มหาตุ๊กตานี้เข้าเถิงสรณะ อันมีพระพุทธพระธรรมพระสงฆ์แต๊ก่อ ศรัทธาจะง่อนแง่นคลอนแคลนก่อ พญาอินทร์ก็เลยลงจากเทวโลกสวรรค์มาประทับยืนอยู่ก๋างอากาศต่อหน้าสุปพุทธกุฏิ คืออันเป๋นมหาตุ๊กตาคนนี้ แล้วพญาอินทร์ก็ตรัสว่า เออ ก็ต้านเป๋นคนตุ๊กข์คนยากขัดสน ตุ๊กตาเข็ญใจ๋ เฮาฮู้สึกอินดูต้านเหลือเกิน บ่าเดี่ยวนี้เฮาจะหื้อทรัพย์อันมีก้า อันนับประมาณบ่ได้แก่ต้าน ขอเพียงหื้อต้านกล่าวว่า พระพุทธพระธรรมพระสงฆ์บ่มี ขอเพียงหื้อต้านเลิกนับถือรัตนตรัยนี้เสีย จะทำได้ก่อ แลกกับเงินทองตี้เฮาจะหื้อเนี่ย เฮาหื้อนี่ เฮาตึงหื้อตึงชนิดตี้ต้านกิ๋นใจ๊จ่ายจาตินี้บ่หมดก็แล้วกั๋นเต๊อะ แต่มีข้อแม้ว่าหื้อเลิกเหีย หื้อเลิกตี้เปิ้งตั๋วนี้เหีย พุทธรัตนะ ธัมมรัตนะ สังฆรัตนะ พุทธังสรณัง ธัมมังสรณัง สังฆังสรณัง บ่มี แล้วหื้อเลิกนับถือไปเสียเน่อ ท่านผู้ฟังญาติโยม แต่เนื่องจากมหาตุ๊กตาคนนี้เปิ้นฟังธรรมแล้วเปิ้นยกจิตของเปิ้นสูง เข้าเถิงสรณะอันตี้เปิ้งคือรัตนตรัยแล้ว เป๋นโสดาบันแล้ว เปิ้นหันชัดว่ารัตนตรัยมีกุณจริง เป๋นอันนึ่งอันเดียวกั๋น แล้วเปิ้นเองก็สำเร็จโสดาบัน มีปีติ มีความฮู้แจ้งเกิดขึ้นจากก๋านฮู้แจ้งหันจริง จิตใจ๋มั่นคงในรัตนตรัย บ่ง่อนแง่นคลอนแคลน มีความศรัทธาเจื้อมั่นบ่หวั่นไหว นะ ก็เลยบ่สามารถจะกล่าวกำต๋ามตี้พญาอินทร์บอกได้ เพราะโสดาบันย่อมบ่กล่าวเท็จ ตุ๊กตานี้ก็เลยถามปิ๊กไปว่า เออ แล้วต้านเป๋นใผมาบอกหื้อเฮากล่าวอย่างนี้ เมื่อฮู้ว่าเป๋นพญาอินทร์อันเป๋นใหญ่แห่งเตวดาตังหลาย ต้านก็ตอบไปว่า บ่ว่าต้านจะเป๋นอินทร์เป๋นพรหมเป๋นใผก็จ่าง ก็บ่สำคัญ เพราะต้านบ่คู่ควรตี้จะมาอู้กับเฮาอย่างอี้ หื้อไปเหียไก๋ๆ ต้านอู้อย่างอี้กับคนอื่นอู้ไปเต๊อะ แต่จะมาอู้กับเฮาอย่างนี้ อันตี้ว่าหื้อเลิกนับถือ หื้อเลิกเอาพระแก้วเจ้าตังสามประก๋านนั้นน่ะ มาเป๋นสรณะเนี่ย หื้อเลิกเนี่ย เฮาทำบ่ได้ เฮาบ่ง่อนแง่นคลอนแคลนในพระแก้วเจ้าตังสามประก๋าน เฮามีความสุขความเบิกบาน แล้วเฮาบ่ใจ้คนขัดสน บ่ใจ้คนเข็ญใจ๋ตี้อย่างต้านว่า เพราะบ่าเดี่ยวนี้เฮาได้เป๋นลูกของพระพุทธเจ้า เฮามีทรัพย์ภายในคือศรัทธา ศีล หิริ โอตตัปปะ สุตตะ จาคะ ปัญญา ทรัพย์ตึงเจ็ดอย่างเนี่ย เกิดขึ้นกับใผ พุทธเจ้าตังหลายกล่าวว่าบุคคลนั้นเป๋นผู้ตี้บ่ขัดสน บ่ใจ้คนเข็ญใจ๋ มีชีวิตตี้บ่ว่างเปล่า ต๊าวสักกะเทวราชได้ฟังอย่างอั้น ต๊าวสักกะเทวราชก็ไปตี้ประทับของพระพุทธเจ้า แล้วกราบทูลพุทธเจ้าเถิงเรื่องตี้ได้ตอบโต้กับสุปพุทธกุฏิ พระพุทธเจ้าก็เลยตรัสกับพญาอินทร์ว่า โอ้ แม้จะมีเตวดาอย่างต้านพญาอินทร์เป๋นปัน ก็บ่สามารถตี้จะทำหื้อศรัทธาของสุปพุทธกุฏินั้นง่อนแง่นคลอนแคลน บ่สามารถจะมาเปลี่ยนใจ๋ของตุ๊กตาคนนี้ เถิงแม้จะตุ๊กข์ยาก แต่จิตใจ๋เปิ้นมั่นคง ขณะนั้นเอง ตุ๊กตาก็เดินทางมาเถิงตี้ประทับพุทธเจ้า โดยใบหน้าตี้อิ่มเอิบเบิกบาน มีความสดชื่นสว่างไสวด้วยรสแห่งพระธรรม เพราะเข้าเถิงโสดาบัน ตัดสังโยชน์เบื้องต่ำได้แล้ว ตั๋วสังโยชน์เบื้องต่ำตี้ทำหื้อเปิ้นเป๋นโสดาบันนั้นได้แก่สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส ญาติโยมตังหลายบางท่านตี้ฟังใหม่ ก็อาจจะมีความสงสัยว่า สังโยชน์นี่ตี้ทำหื้อเป๋นโสดาบันนี่ ต๋ามตี้อาตมาได้กล่าวไว้เป๋นเบื้องต้นตะกี้เนี่ย ญาติโยมต้านตังหลาย ว่าสังโยชน์สามนี่เป๋นอย่างใด แต่ก็อู้กั๋นมาเมินแล้ว ญาติโยม สังโยชน์เปิ้นมีตึง 10 อย่างกั๋นนะ แต่ตี้ว่ามานี่เป๋นสังโยชน์เบื้องต่ำ ก็สังโยชน์มีห้ากา มี 10 กา ก็ก้อยว่ากั๋นไป แต่ว่าคนตี้เป๋นโสดาบันนี่เปิ้นต้องละสังโยชน์สาม สังโยชน์สามนี่มีหยังปะล้ำ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส สักกายทิฏฐิคือว่า มีความหันว่าก๋ายนี่เป๋นของเฮา มีความยึดมั่นถือมั่น คือหลงก๋ายตั๋วเอง หลงว่าตั๋วเองบ่เฒ่าบ่แก่ หลงว่าตั๋วเองบ่ต๋าย เนี่ย อันนี้ถ้าจะเป๋นโสดาบันต้องละตั๋วนี้ได้ วิจิกิจฉาคือความลังเลสงสัยในคุณพระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ ตราบใดตี้ยังมีความสงสัยอยู่ เฮาก็บ่สามารถตี้จะละสังโยชน์ตั๋วนี้ไปได้ มันเป๋นปราการ มันเป๋นด่านแรก เฮาบ่ทลาย เฮาบ่ยอมตี้จะทลายด่านตั๋วนี้ เปิ้นหื้อกิ๋นจิ๊น เฮาจะแกะกิ๋นก้าเปือก เนาะ เฮาบ่เลือก กิ๋นหมดมันก็ส้มนี่เปิ้นหื้อแกะเปือกออก เปิ้นหื้อกิ๋นจิ๊นแล้วก็บ้วนในขว้าง อย่างเฮากิ๋นบ่าน้อยแน่นี่ก็เหมือนกั๋นละ น้อยหน่าหรือบ่าน้อยแน่ มันก็เปือกก็ไปดีกิ๋นเนี่ย เอาเปือกขว้างเนี่ย กิ๋นจิ๊นมันก็บ้วนในขว้าง อันนี้เฮาบ่ยอมตี้จะทลายตั๋วเนี้ย มันก็ไปติดไปกิ๋นตึงเปือกตึงในเกี้ยวอยู่หั้นละ แตนตี้จะเป๋นกุณเลย เป๋นโต้ษไป คือตั๋ววิจิกิจฉา นะ อันตี้สามก็คือสีลัพพตปรามาส คือความถือมั่นถือดีสักแต่ว่าทำต๋ามกั๋นมางมงาย หันว่าสิ่งนี้ดลบันดาลหื้อตั๋วเองสำเร็จได้ หลุดป๊นได้ บ่ใจ้เน่อญาติโยม มันบ่หลุดนะ ยิ่งบ่หลุดก็ซ้ำจะจ๋มปักอยู่กับสิ่งนั้น ทำหื้อเกิดกิเลส แตนตี้จะลดกิเลส เพิ่มกิเลส อันนี้คือสีลัพพตปรามาส บางทีก็ถือว่าตั๋วเองดีกว่าคนอื่น ศีลนักกว่าคนอื่น มีลาภสักการะนักกว่าคนอื่น มียศมีต๋ำแหน่งนักกว่าคนอื่น รวมไปจ๋นเถิงก๋านเจื้อในเรื่องของสิ่งตี้เป๋นพิธีกรรมตี้งมงาย ไร้สาระ บ่ใจ้แนวตางของพุทธศาสนา ถ้ายังละสังโยชน์ตึงสามนี้บ่ได้ ก็ก๊านตุ๊กตานี่แหละ เพราะบ่สามารถจะละสังโยชน์แม้เบื้องต่ำเนี่ยยังละบ่ได้ จะไปนับอะหยังกับก๋านตี้จะเข้าเถิงสรณะตี้แต๊จริง เมื่อพุทธเจ้าพระองค์สาธุสาธุกับความมั่นคงตางด้านจิตใจ๋ของตุ๊กตานี้ มั่นคงในรัตนตรัยดี ตุ๊กตานี้ก็กราบลาพระพุทธเจ้า กราบลาปิ๊กไปด้วยความปลื้มปีติสดชื่น ตี้ตั๋วเองได้เข้าเถิงรัตนตรัย ได้เป๋นโสดาบัน ได้ฟังธรรมพุทธเจ้า ถ้าหากว่าต้านบ่ได้ฟังธรรมจากพุทธเจ้า ก็คงจะบ่ฮู้ว่าจะเอาหยังมาเป๋นตี้เปิ้ง เนี่ย ญาติโยมต้านตังหลาย ฉะนั้น ก๋านตี้เฮามาฟังธรรมะตางสถานีวิทยุเนี่ย โยมผู้ฟังต้อง ต้องถามแล้วก็ตอบตั๋วเองว่า โยมฟังแล้วโยมได้อะหยัง โยมฟังแล้วได้อะหยัง โยมต้องถามตั๋วเอง ตลอดเวลาตี้พระสงฆ์ครูบาอาจ๋ารย์เปิ้นเสียสละเวลามาตึงเจ๊ามืดตี๋ 3 ตี๋ 4 แต่ละต๋นแต่ละองค์ เปิ้นก็เอาธรรมเมืองพ่อง ธรรมบรรยายพ่อง อะหยังต่างๆ เปื้อจะชโลมใจ๋หื้อญาติโยมเข้าสู่ธรรมะของพระพุทธเจ้า มอบกุญแจหื้อ แต่ญาติโยมไปยืนอยู่ตี้ประตู๋ บ่ยอมตี้จะเอาลูกกุญแจนั้นไขประตู๋เข้าไปนะ ก็แล้วแต่หลากหลายวิธี ครูบาอาจ๋ารย์เปิ้นก็มีวิธี บางทีเฮาฟังกำเมือง ฟังเตสน์ธรรมเมือง เฮาก็ใจ๋ม่วนไป อันนี้ก็ได้กุญแจดอกนึ่งแล้วเนาะ ฟังบรรยายก็ได้แหมดอก ไปปฏิบัติธรรม มอกชิมลางนี่ก็ได้แหมดอกนึ่ง เฮาก็เอามาพิจารณา แล้วเฮาก็ลองปฏิบัตินะ อย่างตี้พระองค์ทรงตรัสไว้ว่า ก๋านฟังธรรมต๋ามก๋าลเป๋นมงคล ฉะนั้นญาติโยมเมื่อเฮาตั้งใจ๋ฟังแล้ว เมื่อเฮาได้มาปะมาปบ นับว่าเป๋นบุญญาลาภของเฮา ตี้เฮามีโอกาสได้มาฮ่ำเฮียนศึกษาไปร่วมกั๋นต๋ามแนวตางพระพุทธศาสนา ถ้าเฮายังบ่ฮู้ว่าสรณะของเฮามีตี้ไหนอยู่ต๊าใด ฟังกั๋นมาเถิงป่านนี้แล้วยังบ่เข้าใจ๋เตื้อเนี่ย อาตมาว่า โอ้ สงสัยคงจะได้ปิดวิทยุแล้ว ถ้าเฮาจะเอาฟังเพียงแค่ว่าม่วน หรือว่าอยู่ในระดับตานอย่างเดียวอี้นะ นักเรียนเปิ้นยังมีเลื่อนจั๊นน่ะ ญาติโยม จากอนุบาล 1 อนุบาล 2 อนุบาล 3 ป.1 ป.2 ป.3 ป.4 เลื่อนจั๊นขึ้นไปปริญญาต่อไป แต่หมู่เฮาตังหลายนี่ เฮาจะยอมก่อ ตี้จะเลื่อนจั๊นตั๋วเองจากตาน เฮาก็ทำมาตลอด เฮาลองตั้งอยู่ในศีลผ่อลอ ศีลของเฮาเนี่ย ศีลห้าเนี่ย ญาติโยม นอกจากศีลห้าแล้ว ญาติโยมก็ลองพิจารณาว่าตึงวันเนี่ย ท่านผู้ฟังตั้งอยู่ในศรัทธาดีก่อ ตั้งมั่นอยู่ในศรัทธาดีก่อ นะ ถ้าญาติโยมบ่ตั้งมั่นในศรัทธาดีแต๊เตื้อ ญาติโยมก็ลองพิจารณา พิจารณาหื้อตั้งมั่นในศรัทธาดีๆ แล้วกำเดียวชั่วโมงตี้สอง จะมาอู้เถิงเรื่องศรัทธาในพระพุทธศาสนา แล้วก็ความเสื่อม ความเสื่อมของอุบาสกอุบาสิกา เนาะ เอามาอู้หื้อญาติโยม ท่านสาธุชนท่านตังหลายได้ฟัง ท่านผู้ฟังญาติโยม ถ้าหากเฮาฮู้จักตี้เปิ้ง ฮู้จักสรณะ แล้วก็ฮู้วิธีเข้าเถิง เฮาลงมือปฏิบัติตวย บ่เมินบ่นาน ญาติโยมตังหลาย เฮาจะเข้าเถิงรสแห่งพระธรรมได้อย่างแน่นอน คะแนนว่าเฮาต้องตั้งใจ๋ ใจ๊สติพิจารณา ฉะนั้นทุกท่านตั้งใจ๋ปฏิบัติกั๋นทุกวันทุกวัน อาศัยในช่วงพรรษา หื้อหมั่นปรารภความเพียร จะไปเกียจคร้าน จะไปละเลยกิจตี้สำคัญของเฮา ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย ก๋านได้เกิดมาเป๋นมนุษย์ ถ้าหากว่าเฮาบ่ได้ปบพระพุทธศาสนา บ่เป๋นคนตี้มีสัมมาทิฏฐิ ก๋านเกิดมานี่ก็สูญเปล่า เพราะเฮาบ่ฮู้เส้นตางจีวิตตี้ถูกต้อง ว่าอะหยังเป๋นสาระแก่นสาร หรือว่าอะหยังเป๋นเป้าหมายตี้สูงสุดของจีวิตเฮา ก๋านตี้หมู่เฮาศรัทธาตังหลายเกิดมาได้ปบกำสอนของพระพุทธเจ้า นับว่าเป๋นโจคดี อาตมาก็มานั่งกึ๊ด บางทีก็เสียใจ๋น้อยๆ ว่าบางทีญาติโยมก็บ่เอา บ่เอาเหียเลย ไปยึดถือสิ่งอื่น ญาติโยมตังหลาย พิจารณาหื้อดี อะหยังตี้จะติดตั๋วเฮาไป เมื่อเฮายังมีลมหายใจ๋ เมื่อยังฮู้ ยังฟังได้ เฮาก็ต้องหื้อโอกาสตั๋วเอง เป๋นโอกาสสำคัญ สำคัญกับตั๋วเก่าในก๋านตี้จะฟังธรรมะ ปฏิบัติไปเทื่อเล็กละน้อย กลั่นจิตกลั่นใจ๋ แล้วเฮาจะเป๋นคนตี้กึ๊ดจะทำอะหยังจะไตร่ตรอง บ่ได้ไหลไปต๋ามกระแส ท่านผู้ฟังญาติโยม เวลาแห่งก๋านฟังธรรมเนี่ย เป๋นเวลาตี้มีคุณค่า ถ้าโยมฟังแล้วโยมเข้าใจ๋ หลักธรรมนั้นก็บ่เสียเปล่า แต่ถ้าญาติโยมฟังแล้วฟังแบบม่วน ชั่วโมงป๋ายเนี่ยอาตมาว่าเสียดาย มีหยังเกิดขึ้น แต่ถ้าโยมฟังแล้วโยมกึ๊ดต๋าม กึ๊ดตวย ยกใจ๋โยมหื้อสูงขึ้นไป จากนิวรธรรมตังหลาย เป๋นก๋านเพิ่มเติมปัญญาหื้อกับตั๋วเอง เป๋นธรรมาวุธ ตี้จะแก้ปัญหาตี้เข้ามาในชีวิต เพราะเฮากู้คนนี่ อาจจะผ่านอะหยังมาต่างๆ กั๋น โดยเฉพาะญาติโยมบางท่านบางคน หรือหลายท่านหลายคนก็ผ่านตางโลกมานัก ปริญญามีบ่ฮู้กี่ใบ เนาะ บางท่านบางคนมีความฮู้มากมาย ส่วนใหญ่เป๋นเพียงวิชาตี้ทำมาหากิ๋น เป๋นวิชาตี้จ้วยเหลือตั๋วเอง หื้อหาทรัพย์ หาลาภสักการะเต้าอั้น แต่บ่ได้เป๋นวิชาตี้จะนำปาตั๋วเองหื้อปลดเปลื้องจากความตุ๊กข์ ทำหื้อมีความสุขในสัมปรายภพ เพราะชีวิตหลังความต๋าย มันยาว มันยาวไก๋ ส่วนความฮู้ตี้เกิดจากก๋านได้เฮียนฮู้พระธรรมกำสอนนั้น เป๋นความฮู้ตี้บริสุทธิ์ลึกซึ้ง เกิดจากก๋านตี้เฮาทำใจ๋หื้อหยุดนิ่ง พระพุทธเจ้าเปิ้นฮ้องว่าอันนี้คือตรัสรู้ธรรม ได้ยินได้ฟังแล้วก็นำไปปฏิบัติ จะนักจะน้อยอย่างใด ก็ขึ้นอยู่กับเหตุปัจจัย ชีวิตเฮาจะได้ก้าวหน้า เพราะปัญญาตี้เกิดจากก๋านฟังธรรม เป๋นความฮู้ตี้บริสุทธิ์ นำไปสู่ก๋านหลุดป๊นกิเลสอาสวะ สิ่งตี้เฮาจะได้จากก๋านฟังธรรมตลอดทั้งวัน ตั้งแต่เจ๊าบ่าย จะฟังจากครูบาอาจ๋ารย์รูปใดท่านใดก็ต๋าม อันนี้ล้วนแล้วแต่เป๋นทรัพย์ตี้ล้ำค่า ยิ่งกว่าโลกิยทรัพย์อันใด ในโลกตี้เฮาหามาในปัจจุบันนี้ เพราะว่าเฮาได้เพิ่มพูนศรัทธา เฮามีความหันถูกต้อง เป๋นสัมมาทิฏฐิ แล้วก็พัฒนาตั๋วเอง อย่างตี้บอกว่า ไต่ระดับขึ้นมา จากตานขึ้นมาเป๋นศีลตี้บริสุทธิ์ ฮู้จักหิริโอตตัปปะ หิริคือความละอาย จะทำอย่างเอี้ย มันเป๋นดีอายเนาะ โอตตัปปะคือความเก๋งกั๋ว ทำอย่างอี้มันน่ากั๋วนะ ญาติโยม แต่ถ้าบ่มีหิริโอตตัปปะ มันก็หลับต๋าทำไปอย่างอั้น บ่มีหิริโอตตัปปะ บ่มีความละอาย บ่มีความเก๋งกั๋วต่อบาป นะ เมื่อเฮาได้ยินได้ฟังเรื่องราวดีๆ ครูบาอาจ๋ารย์เปิ้นมาเตสน์มาสอน เฮาฟังไปก็จะยกใจ๋ของเฮาหื้อสูงขึ้นไป ก๋านตานนั้นคือก๋านสละความตระหนี่ บ่ใจ้ตานเปื้อจะหวังได้ หวังรวย หวังถูกหวย มันบ่ถูกดอก ตี้เฮาตานไปนี่คือเฮาสละความตระหนี่ออกจากใจ๋เฮา ถ้าไปตั้งเป้าอย่างอี้ผิดเนี่ย ญาติโยม จาคะก็ผิดไปเลย เฮาบ่สละอารมณ์ตี้ขุ่นมัว บางทีหมองใจ๋ บ่สบายใจ๋ ไปนั่งอ้อนวอนส่องหน้าพระพุทธเจ้า พระพุทธรูปตี้เปิ้นนั่งอยู่ ถ้าสมมุติว่าเปิ้นอู้ได้เนี่ย โอ้ เธอบ่ถ้ามาอ้อนวอนตี้ฉันนี้แล้ว หื้อเธอปิ๊กไป ฮักษาอารมณ์ของเธอหื้อดี ปฏิบัติธรรมหื้อนัก สมบัติภายนอกนั้นน่ะ ญาติโยม เฮาใจ๊ได้เฉพาะต๋อนตี้เฮามีชีวิตอยู่ หลังจากนั้นก็นำไปบ่ได้แล้ว ก๋านหาโอกาสตี้จะมาอาบน้ำฟังธรรม เป๋นสิ่งตี้ทุกท่านควรจะน้อมจิตน้อมใจ๋ประพฤติปฏิบัติ กำเดียวก็จะมาอู้ต่อเนาะ ยกเรื่องเล่าของอสิตมานพกับเจ้าหมู่ 16 คน แต่ต้องเป๋นชั่วโมงตี้สองปู๊นนะ เพราะเวลาต๋อนนี้บ่าย 3 โมงกับ 45 นาที ก็หันว่าเวลาปอสมควร ได้อู้มาเวลา 40 กว่านาที เปลี่ยนบรรยากาศหื้อญาติโยมตังหลายได้โทรศัพท์เข้ามาแลกเปลี่ยนเฮียนฮู้อู้จ๋ากั๋น ฟังแล้วเป๋นอย่างใดเนาะ สนทนาอู้จ๋ากั๋น แสดงความคิดความหันกั๋นมาเนาะ อนุโมทนาสาธุ อาตมาก็จะต่อกับญาติโยมไปแถมชั่วโมงกำเดียวนะ แต่ว่าบ่าเดี่ยวนี้จะฮับสาย แล้วก็ลาตี้ 89.50 บ้านทุ่งเรดิโอ ก็ขอบคุณล่วงหน้าเนาะ ลุงดม บ้านทุ่งเรดิโอนี่ก็ โอ้ ฮับสัญญาณเมื่อเจ๊า ตี 5 เถิง 7 โมงทุกวัน แล้วก็เมื่อแลงก็คนเฒ่าบ่าง่อม ได้ฟังวันไหนชั่วโมงชั่วโมง เป๋นเนื้อหาสาระ ญาติโยมฟังกั๋นไปก็ม่วนอกม่วนใจ๋ ก็อนุโมทนาเนาะ ได้บุญกุศลตวยกั๋น 0998366322 อ้าว โยมต้านตังหลายฟังอยู่ตี้ไหนตังใด จะสนทนาอู้จ๋ากั๋นก็ขอเจริญปอน ฮับสาย เจริญปอน โอ้ กราบไหว้สาครับ จากตังใด บนลำเดยโทร บนลำเดยโทรไปหา จากตังใดนี่ จากแม่ออนครับ อ๋อ แม่ออน ป้อหนานกา ครับผม เมินแต่กะชัดเจนดีเนาะ บนลำเดยโทรอะไร ป้อหนานฟังชัดเจนก่อ ฮะ ฟังชัดเจนก่อป้อหนาน ชัดเจน ชัดเจนดีเนาะ ฟังเป๋นได้พ่องวันนี้ พอดีจะเข้าใจ๋แล้วครับ ดีแล้วกะเนาะ ครับผม อนุโมทนาเน่อ ครับ สาธุ สาธุ 099 ปะโธ่ เอามันแล้วหื้อก่อนกะ เอาออกก็ว่าเอาลืนไปละ ติดแล้ว เจริญปอน เจริญปอน อย่ามาไอมาจ๋ามมาขากเสมหะใส่กั๋นเนี่ย หื้อมันแล้วหื้อก่อนกะ แล้วก้อยโทรอะ ไปสูบตัดพอดีอะ โอ้ ตัดเปิ้นกิ๋นข้าวหื้อกำหู 0998366322 ฮับสาย เจริญปอน เจ้า เจ้าโทรจากออนใต้สันก๋ำแปงเจ้า ออนใต้ เจ้า ฟังต้านพระครูตึงวันน่ะ มาจ้างบ่ตันเจ้า อายุเต้าใดแม่ อายุ 68 จะ 69 แล้วเจ้า 68 แล้ว เจ้า ฟังตึงวันน่ะ เต๊กบ่ตันน่ะ ตั๋วอันท่าน ถ้าเต๊กต๋อนใก้จะจบจะง่ายบ่ตันเนาะ อันนี้แน่เอาทัน ยินดีอะเนาะ เจ้า ติดต๋ามไป ฟังเข้าใจ๋ดี ฟังตึงวันน่ะ เจ้าไปหันต้านตี้วัดไอ้ฝายหิน โอ้ จ๋ำได้อยู่เนาะ เจ้า วัดฝายหิน จ๋ำได้อยู่ก้า ไปเก็บตังค์ก็ไปกับรถคน 120 อี้น่ะ รถตู้เหมาไปไหน โอ้ ม่วนใจ๋เนาะ เจ้า กึ๊ดเถิงบรรยากาศ เจ้าอยู่ไอ้ เป๋นคนห้วยไซ อ๋อ ห้วยไซใจ๋ตะปูน แล้วมาเอาแฟนเนี่ย ออนใต้ แม่ไผแหนเจ้า โอ้ ไผแหน ดีละ อ๋อ ไผแหน ติดต๋ามไป ออนใต้ ใก้วัดป่าตึงนี่เจ้า วันพูกก็มาแหมเน่อ เจ้า เจ้า อยู่ดีมีสุข วันนั้นหาโอกาสหาไปแอ่วตังใต้ เน่อ เป๋นหยัง ไว้โอกาสหน้า เจ้า ถ้าสะดวกก้อยมา เจ้า เจ้า ฟังตึงวันน่ะ ฟัง โทรบ่ใค่ตันเปิ้น โทรศัพท์เจ้ามันเป๋นแบบเก่าอะ โอ้ ติดแล้วเหรอ เดี๋ยวเนี่ย โจคดี กับ เต๊กเอา เต๊กก็เป๋นตั๋วเป๋นโตเอา แล้วก็อันนั้นก็บ่จ้าง เมมก็บ่จ้าง เป๋นหยังเน่อ เจ้า เจ้า โมทนา สบายดีเจ้า เจ้า โมทนา เจ้าว่าต้านอาจ๋ารย์เชงเป๋นคน เป๋นต๋นเฒ่าต๋นแก่นะ แล้วเป๋นหนุ่มเนาะ อยู่ดีมีสุข อยู่ดีมีสุข เจ้า เจ้า สายต่อไป เจริญปอน ครับผม กราบไหว้สาครับ ว่าจะใด ถ้าว่า ถ้าเป๋นช่วงโควิดนี่ยุ่งเน่อ ติดกั๋นหมู่เน่อ จามซื่อ ถ้าเป๋นช่วงโควิดนี่ติดหมู่ ติดเลยแหละ ปะโธ่ โยมเปิ้นบ่ทำหื้อเรียบร้อยกั๋น บ่บริหารจัดก๋านเรียบร้อยเหียก่อนน่ะ ครับ ได้กะ ถ้าเป๋นช่วงโควิดนี่ เออ ยุ่งเถิงวิทยุอะเน่อ นั่นเน้นลักฟังคลื่นอย่างนี้ อัน 98 ครับ อ๋อ ได้ยินอยู่เนาะ ครับผม ช่วงต้นนี่บ่ได้ฟังสักกำ ครับ ก็หาดังนี่นี่เนาะ ครับ ก็หาดังนี่ครับ ท่านชวลิตเปิ้นแป๋งหื้อ ครับผม โมทนา เป๋นก๋ำลังใจ๋เน่อครับ สาธุ สาธุ ครับผม เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ้าว ว่าจะได้ป้ออนุวัฒน์กะ ครับผม เออ อนุวัฒน์ ป้ออนุวัฒน์ อันสันทรายเนาะ ครับ หนองจ้อมสันทรายครับ หนองจ้อม ฟังแล้วเป๋นใดพ่องวันนี้ป้อ โอ้ มันซึ้งมากครับ เดี๋ยวฟังกั๋นชั่วโมงตี้สองต่อ ครับ เออ เฮาก็ โอ้โห ไปตั้งนานได้แวะ มันแปลกเหรอครับ แปลกอะ แวะตี้อำเภอลองอะ บ้านโป่ง อ๋อ บ่ได้แวะวัดสูงเม่น บ่ได้มาตางนั้นเหรอ เออ บ่ได้มาตางนั้นสักกำ แวะมาตางวังจิ่น แยกวังจิ่น อ๋อ ครับ ครับ แต่วัดสูงเม่นก็ว่า ไอ้ธรรม ไอ้ธรรมหนักตี้สุดในประเทศไทย อ๋อ ได้แวะสักกำ ธรรม มันไป ต้องไปซี้ๆ คือไปจุดอย่างอั้นเลย ไปจุดประสงค์อย่างอั้นเลยก็ได้ ครับ อันนี้มัน พอไปอย่างอี้มันจุดประสงค์คนละอย่างเนาะ ครับ อ๋อ ไปกั๋นหลายคน เออ นั่นแหละ หลายองค์ นั่นแหละ นั่นแหละ แต่เฮาใค่ไปหั้น เจ้าหมู่เปิ้นใค่ไป เจ้าหมู่เปิ้นใค่ไป เฮาใค่ไป อย่างมันต้องยิงตรงไปจุดประสงค์เดียวเลยอะ อันนี้ไปแจกครัว บ่ได้ไปแอ่ว ไปแจกครัวน้ำท่วมเหรอครับ ไปแจกครัว บ่ได้ไปแอ่ว เจ้าแฮก็ยังบ่ได้ไป ถ้าฮู้จะได้หอมไปพ่อง เป๋นหยังอะ แล้วไป โอกาสหน้าเนาะ วันหน้าพระครูกะประชาสัมพันธ์พ่องครับ วันหน้าเป๋นหยัง สาธุเน่อ ครับ ไหว้สาครับ สาธุ อนุโมทนา เจริญปอน ไหว้สาเจ้า จากตางใด จากแม่ย้อย อำเภอสันทรายเจ้า อ๋อ แม่ย้อย สันทราย เจ้า อายุเต้าใดแม่ย้อยนี่ อายุ 69 เจ้า 69 เจ้า ฟังมาเมินละกา ฟังมาเมินละ โทร แต่บ่ได้โทรมาเจ้า คลื่น 104 นี่เนาะ 3-4 วันนี้บ่ได้ออกเนาะ เออ ใจ้คิวเฮาเนาะ ใจ้คิวเฮา แต่ว่า แต่ว่าหื้อเปิ้นแตนเฮาไปเมืองน่าน เมืองแป้ เจ้า แต่ว่า อ๋อ ไปทำบุญน่ะ เจ้า วันเสาร์วันอาทิตย์ก็รายก๋านบ่มี วันพฤหัสวันศุกร์ก็ เจ้า ของตุ๊ลุงยอง อ๋อ อ๋อ ถามตุ๊ลุงยองเหรอ ลุงยอง ตุ๊ลุงยองก็ออกวันนี้ เออ มาแตน แตน แตน แตนไป นะครับ แตนกั๋นไป เจ้า โมทนาเน่อ ก็เยียะ ญาติโยมอยู่กั๋นไป ต่างกั๋นไป แตนกั๋นไป คนนึ่งได้อยู่ คนนึ่งมันก็สบายใจ๋ดี จะได้บ่ห่วงหน้าพะวงหลัง สถานีก็จะได้บ่เงียบ อย่างน้อยก็ญาติโยมก็ได้คำตอบว่า ได้จัดกำ ได้จัดกาอย่างอี้นะ 0998366322 ก็วันตี้ 12 ก็ฝากตังเมืองฝางตวย วันตี้ 12 กันยา ซึ่งเป๋นวันเสาร์ จะไปเยี่ยมเยียนกะเวียงป่าเป้า รถบัสนึ่งคัน รถตู้สี่คันเนาะ ครูบาอาจ๋ารย์แถมแล้วก็ดอยหล่อนี่ก็เกือบ 10 คันเหมือนกั๋น ไปร่วมกั๋นเป๋นปี้เป๋นน้องกั๋นเนาะ ไปม่วนกั๋นนะ ฟังธรรมะลวด ครูบาอาจ๋ารย์ก็มีวิทยุอะหยังไปแจกตวย อาตมาก็เกียมไว้นี่ 20 วิทยุธานินทร์ 20 เครื่อง แล้วก็อย่างอื่นๆ แถมเนาะ ไปแจกญาติโยมเขา จกเบอร์นะ ถ้าหื้อหมดนี่คงบ่กุ้มอะ แล้วคนต๋นอื่นๆ แถมครูบาอาจ๋ารย์ เจริญปอน ไหว้สาท่านพระครู อ้าว จากตังใด จากแม่พัด ต้นซานเจ้า อ๋อ แม่พัดเนาะ เจ้า ต้นซาน ฟังธรรมะ โอ้ ก็ ตื่นใจ๋ขนาดเลย เดี๋ยวก็ฟังต่อไปแถม เจ้า ถ้าเฮาบ่ฟังให้เฮาหู คือหูอย่างนั้นนะ บดๆ มืดๆ ก่ะ แม่พัด โอ้ ฝนตกเจ้า กิ๋นจะได้ กิ๋นจะลาบ กิ๋นจะลาบ ต้นปู ก็จุ่มเย็นดี ฝนตก ก็ตก ก็เปิง ตกว่า มันเปิงดีโล ก๋างวสา ครับ เดือน 12 เนี่ย ทานแล้ว บ่าเดี่ยวนี้ยังละว่าฝนน่ะ ได้รอนี่ก็อันบดๆ มืดๆ บดๆ มืดๆ เดี๋ยวนี้นะ เจ้า เจ้า เวลานอน อันฟังแถมพระครู โอ้โห ลึกขนาดเน้อ รอฟังต่อไปแถมเนาะ เจ้า ถ้าเอามาฟังแล้วเอามาปฏิบัติต๋ามกั๋นแล้วนะเน้อ นั่นก่ะ ต้องกึ๊ดตวย นั่นแหละ ต้องพิจารณาตวย นี่เจ้า เจ้าไม่ไปนะ เอาเนี่ย เอาพระแก้วเจ้าสามดวงนี่แหละ เจ้า เจ้า นะ วันตี้ 12 นี่ก็จะไปวัดพระบาทอุดมเหรอ นั่นก่ะ นั่นก่ะ จะไป ตี้เปิ้งอื่นของข้าพเจ้าไม่มี ปฏิบัติธรรมเนี่ย ตี้เฮาสวดกั๋นน่ะเนาะ ตี้เปิ้งอื่นของข้าพเจ้าไม่มี พระพุทธเป๋นตี้เปิ้งของข้าพเจ้า ปากก็สวดไปแต๊ อ้าว 0998366322 วันตี้ 14 กันยานี่ ก็จะขนหินขนดินขึ้นตี้จะสร้างเจดีย์ศรีสองเมือง อันนี้ญาติโยมใผว่างก็ไปร่วม อันนี้ปั๋นต๋ากั๋น ถ้าว่าเลยวันตี้ 14 ไป เฮาก็เอาเป๋นวัน เป๋นวัน บางทีอาจจะแล้ววันเดียวก็ได้ เฮาจะเอาหินเอาทรายขึ้นไปก๋องไว้ก่อน แล้วก็ออกวัสสาก็ค่อยว่ากั๋นแถม อันนี้เอิ้นไปตางญาติโยม